ఇన్ఫిల్ మేము లాంగ్ డ్రైవ్ వెళ్ళిన కంటే ఈ సౌండ్లు పక్క నుంచి వెంటనే వెంట్రుకలు లెక్క పొడుచుకుంటున్నాయి. అంటే అంటే గూస్ బాంబ్స్. ఎప్పుడు బులక్ కటింగ్ చూసాం కానీ ప్రో కటింగ్ అయితే ఎప్పుడు చూడలేదు. ఇంక వెంటనే క్లాస్ బంక్ కొట్టేసి అయితే మిరపతికి అయితే అక్కడ వాలిపోయాం. మొత్తానికి ఈ కార్ట్ రేసింగ్ లో అయితే చాలా కాలేజ్ తరపుల నుంచి వారి కార్ట్లు అయితే వచ్చాయి. అందులో మన నానిగడ్ కార్ట్ కూడా ఉంది. దే గరుడ అలియాస్ గరుడు వేగ. ఇంకా లేట్ చేయకుండా మన కాలేజ్ మేనేజ్మెంట్ అయితే అందరూ వచ్చి రాగానే రేస్ అయితే స్టార్ట్ చేశారు. రేస్ లో మాత్రం అందరూ ఒక స్పీడ్ లో వెళ్తాయి. నెంబర్ 2 కార్ట్ అని అయితే అది కార్ట్ అనుకుంటున్నాడు తెలియట్లేదు, గుర్రం అనుకుంటున్నాడు తెలియట్లేదు, అలా తొక్కుతూనే ఉంటున్నాడు. ఈ కార్ట్ రేస్ లో అయితే మధ్యలో అయితే చిన్నపాటి యాక్సిడెంట్ అయితే అవ్వబోతుంది. కానీ లక్కీగా అయితే ఎవరికి ఏమైతే జరగలేదు. ప్రో కార్టింగ్ విన్నర్స్ అయితే మన రఘు కాలేజ్ అయితే విన్ అయ్యారు. మమ్మల్ని ఫుల్ గా ఎంటర్టైన్ చేసి మాత్రం నెంబర్ 2 కార్ట్ అని అందుకోసం అయితే ఒక లైక్ అయితే తీసుకున్నాం. మన ఛానల్ ఇంకా సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకొని జరా.